안녕하세요, 해바라기입니다. 오늘 시간 해봤는데요. 제가 불치병이 걸려서 제가 좀 이상해질 수 있어서 그러게요. 컨셉 아닙니다. 그러지 마세요. 좀 믿어주시면 안 돼요? 진짜라니까요. 마! 내가 그만해라 이 때가 왜 안 되는데 왜 믿으라고. 네놈, 고개를 조아리지 못할까? 말이 짧다. 이놈이 오게 가더라. 완전 뭐시? 이놈도 오게 가더라. 어머나 버리시. 반가워요, 반가워요. 똑같네. 친해지겠습니다. 안녕하세요. 떨려오는 별빛 반짝이는데 넌 어디를 보고 있는지 금방이라도 사라질 것 같은데 불이 켜져 심장이 깜깜해 오늘도 기분은 시무룩